Although she raised funds through generous contributions, the British ambassador to Turkey అలాంటప్పుడు ఒక బ్రిటిష్ అంబాసిడర్ ఆవిడని చాలా హీనంగా మాట్లాడతాడు. వాట్ ఎ నీడ్లెస్ వేస్ట్ ఆఫ్ మనీ అపాన్ యూజ్లెస్ రబిష్. ఐ డూ విష్ దే వుడ్ స్పెండ్ ద మనీ అపాన్ ఎ వర్దీ అబ్జెక్ట్, ద బిల్డింగ్ ఆఫ్ అన్ ఆంగ్లికన్ చర్చ్ ఇన్ కాన్స్టాంటినోపుల్. అతను ఏమంటాడంటే, ఇలాగా డబ్బును వేస్ట్ చేయడం కంటే యుద్ధంలో గాయపడినటువంటి సోల్జర్స్ కోసం డబ్బుని వేస్ట్ చేస్తున్నారు, దాని బదులుగా ఇంగ్లాండ్లో ఒక చర్చ్ కడితే బాగుంటుందని చెప్పేసి కాన్స్టాంటినోపుల్ అనే ప్రదేశంలో ఒక చర్చ్ కడితే బాగుంటుందని చెప్పేసి చర్చికి బిల్డింగ్ కడితే బాగుంటుందని చెప్పి అతను కామెంట్ చేస్తాడు. బట్ ఫర్ ద wounded soldiers that hospital was the church and nightingale was the ministering angel. నిజానికి ఈమెకి ఆ యుద్ధంలో గాయపడిన వారు ఉన్నటువంటి హాస్పిటలే ఆమెకి ఒక చర్చిగా భావిస్తుంది. ఆవిడ అందరూ సేవ చేసే దేవతగా ఆవిడని భావిస్తారు. ఇన్ ద డార్క్నెస్ ఆఫ్ ద నైట్ షీ విత్ ఎ ల్యాంప్ ఇన్ హర్ హ్యాండ్ walked through the rows of her patients, the wounded and the sick, attending to their agonies and smoothing their blankets over aching limbs. రాత్రి వేళలో ఆవిడ ఏం చేసేదంటే ఒక ల్యాంప్ పట్టుకుని ఆ గాయపడినటువంటి సోల్జర్స్ సేవ చేస్తూ వారి మధ్య అలా తిరుగుతూ ఉండేది. ఎవరినైనా సరిగ్గా తుప్పటి కప్పుకోకపోతే వారిని సరిచేయటం, వాళ్ళ యొక్క ఏకింగ్ లిమ్స్, గాయంలో బాధపడుతున్నటువంటి వాళ్ళ అవయవాన్ని సరిచేయటం, బ్యాండేజ్ చేయటం, అలాగా సూత్ చేస్తూ ఉండేది. ద పేషెంట్స్, గ్రేట్ఫుల్ పేషెంట్స్, లుక్ ఎట్ ద లేడీ విత్ ద ల్యాంప్ విత్ గ్రాటిట్యూడ్ దట్ కుడ్ నెవర్ బీ ట్రాన్స్లేటెడ్ ఇన్ టు వర్డ్స్. నిజంగా ఆమె ఒక ల్యాంప్ చేత్తో పట్టుకొని ఆమె యుద్ధ సమయంలో ఆ పేషెంట్ చూసే విధానం చూసి ఆ పేషెంట్లు ఆమె పట్ల చాలా గ్రేట్ఫుల్గా, కృతజ్ఞతగా ఉంటారు. ఆమెని లేడీ విత్ ద ల్యాంప్గా వ్యవహరిస్తారు. వాళ్ళ యొక్క ఆ వార్డ్స్ గుండా ఆమె వెళ్తూ ఉంటే హాస్పిటల్లో ఆమెను ఒక గొప్పగా భావిస్తారు. ఆమె యొక్క షాడోను కూడా ముద్దాడుతుంటారు. ఇట్ వాజ్ కస్టమ్ లేట్ అట్ నైట్ ఆర్ ఇన్ ద ఎర్లీ అవర్స్ ఆఫ్ ద మార్నింగ్ వెన్ హర్ అడ్మినిస్ట్రేటివ్ అండ్ క్లరికల్ labours were done, and before to such rest as she allowed herself to make a last tour of the wards, a tall, slender figure in black merino, her rich brown hair covered by a white cap, she would pass, a camp lamp in hand, down those long aisles between the rows of beds, bestowing comfort in isolated cases. ఆమె అలాగా చివరికి మార్నింగ్ ఎర్లీ అవర్స్లో కూడా తన డ్యూటీ అయిపోయిన తర్వాత కూడా తను రెస్ట్ తీసుకునే సమయంలో కూడా ఆమె ఎప్పుడు కూడా పేషెంట్ల మధ్య, ఐస్ మధ్య, అంటే రెండు వార్డులో ఉన్నటువంటి పేషెంట్కి మధ్య ఉన్నటువంటి ప్లేస్లో నడుస్తూ పొడుగ్గా ఉన్నటువంటి ఒక స్లైట్గా ఉన్నటువంటి ఒక స్లెండర్ ఫిగర్ ఆమెని గుర్తించి ఒక రిచ్ బ్రౌన్ హెయిర్, ఒక వైట్ క్యాప్ ధరించినటువంటి బ్రౌన్ హెయిర్తో ఉన్నటువంటి నైటింగేల్ని ఆమె చేతిలో ఉన్నటువంటి ల్యాంప్ని చూసినప్పుడు నిజంగా ఆమె ఒక యాంజల్గా వారికి అనిపిస్తుంది. దట్ ఈజ్ హౌ షీ కేమ్ టు బి నోన్ యాజ్ ద లేడీ విత్ ద ల్యాంప్. అంచేత అలాంటి పరిస్థితుల్లో ఆమె చూసిన వారు ఆవిడని లేడీ విత్ ద ల్యాంప్గా అభివర్ణిస్తారు. వెన్ షీ కేమ్ బ్యాక్ టు ఇంగ్లాండ్ షీ హ్యాడ్ బికమ్ అన్ ఇన్వాలిడ్ పెర్హాప్స్ ఫర్ హెర్, బట్ హెర్ వర్క్ వాజ్ నాట్ ఓవర్, షీ హ్యాడ్ ఓన్లీ జస్ట్ బిగన్. నిజానికి అంత సర్వీస్ చేసి అంతా అయిపోయిన తర్వాత ఆమె ఇంగ్లాండ్ వచ్చిన తర్వాత ఏమీ చేయలేని స్థితిలో ఉంటుంది. కానీ ఆమె వర్క్ ఇంకా అయిపోలేదు, జస్ట్ ఇంకా అప్పుడే బిగిన్ అయినట్టుగా భావిస్తుంది. షీ ఫెల్ట్ దట్ ద హోల్ వరల్డ్ వాజ్ ఎ సిక్ రూమ్ దట్ నీడెడ్ నర్సింగ్. ఆవిడ దృష్టిలో కేవలం హాస్పిటలే కాదు, మొత్తం ప్రపంచం అంతా కూడా ఒక సిక్ రూమ్గా ఆన్ విత్ హెర్ వర్క్ ఫ్రమ్ హెర్ బెడ్. కానీ ఆమె నడవలేని పరిస్థితి చేరుకుంటుంది. అలాంటి వృద్ధాప్యంలో నడవలేని స్థితిలో ఉన్నప్పుడు కూడా ఆ బెడ్ మీద నుంచే సర్వీస్ చేయడానికి ప్రయత్నం చేస్తూ ఉంటుంది. వెన్ ఆన్ రేర్ అకేషన్ షీ డ్రోవ్ ద క్రౌడ్స్ ప్రెస్డ్ అరౌండ్ హెర్ టు టచ్ హెర్ షాల్ ఆర్ స్ట్రోక్ హెర్ ఆర్మ్స్. ఆమె అలాంటి పరిస్థితిలో ఉండగా చాలామంది ఆమె చుట్టూ చేరి ఆమెను టచ్ చేయటానికి, ఆమె చేతిని టచ్ చేయడానికి, ఆఖరి ఆమె ధరించిన షాల్ను కూడా టచ్ చేయడానికి ప్రయత్నం చేస్తుంటారు. దే అడోర్డ్ హెర్. నిజంగా వాళ్ళందరూ కూడా ఆమెని వర్షిప్ చేస్తారు, ఆమెని ఆరాధిస్తారు. Once she said, I am a woman and therefore I am interested in everything that appertains to the children of the human family.
ఒకసారి ఆమె చెప్తుంది, నేను ఒక స్త్రీని, అంచేత నేను ఈ యొక్క సమాజంలో ఉన్నటువంటి పిల్లలకి హ్యూమన్ ఫ్యామిలీలో ఉన్నటువంటి పిల్లలకి నేను సర్వీస్ చేయాలి, ప్రతిదీ వాళ్ళ కోసమే కృషి చేస్తానని చెప్పేసి అంటుంది. షీ వాజ్ అవార్డెడ్ ద ఆర్డర్ ఆఫ్ మెరిట్ ఇన్ 1907 అండ్ వాజ్ ద ఫస్ట్ విమెన్ టు రిసీవ్ సో హై అండ్ ఆనర్. ఆర్డర్ ఆఫ్ మెరిట్ అనే అత్యున్నత పురస్కారాన్ని 1907లో ఆమె రిసీవ్ చేసుకుంటుంది. ఇన్ హర్ లాస్ట్ మూమెంట్స్ వెన్ సమ్మన్ ఆస్క్ హెర్ డూ యూ నో వేర్ యు ఆర్, చివరి దశలో కొంతమంది ఆమెను అడిగినప్పుడు మీరు ఎక్కడున్నారో తెలుసా అన్నప్పుడు, షీ ఆన్సర్డ్, ఐఎమ్ వాచింగ్ ద ఆల్టర్ ఆఫ్ ద మర్డర్డ్ మెన్ అండ్ యాజ్ లాంగ్ యాజ్ ఐ లివ్ ఐ షాల్ బీ ఫైటింగ్ దేర్ కాజ్. ఆల్టర్ అంటే ఒక బలిపీఠంగా భావిస్తారు. చాలామంది చనిపోయిన వాళ్ళకి బలిపీఠాన్ని గమనిస్తున్నాను, నేను గాయపడిన వాళ్ళని గమనిస్తున్నాను, వూండెడ్ పీపుల్ని గమనిస్తాను. నేను బతికినంతకాలం కూడా వారి కోసం నేను ప్రయత్నం చేస్తాను, వారి కోసం, వారి కాజ్ కోసం నేను ఫైట్ చేస్తానని చెప్పేసి ఆమె అంటుంది. షీ వాజ్ 90 వెన్ షీ బ్రీత్డ్ హర్ లాస్ట్. ఫర్ దియర్ ఆబ్జెక్ట్ ఇన్ ఏ ప్యూర్ స్పిరిట్ ఆఫ్ డ్యూటీ టువార్డ్స్ గాడ్ అండ్ కంపాషన్ ఫర్ మ్యాన్. ప్రపంచంలో చాలా తక్కువ మంది ఇలాంటి వ్యక్తిత్వం గల వ్యక్తులు చాలా తక్కువగా ఉంటారు. నిజమైన భగవంతుని యొక్క నిజమైనటువంటి ఒక కంపాషన్, మెర్సీ అనే లక్షణాలని వాళ్ళు ఏర్పాటు చేసుకుని ప్రజల కోసం కష్టపడేవాళ్ళు చాలా తక్కువ మంది ఉంటారు. పర్సన్స్ లైక్ హర్ నెవర్ డై బట్ రిమైన్ ఇమ్మోర్టల్ ఇన్ ద టీయర్స్ ఆఫ్ గ్రాటిట్యూడ్ డ్రాపింగ్ ఫ్రమ్ ద ఎగనైజ్డ్ ఐస్ ఆఫ్ ద వరల్డ్. వీరికి చావు ఉండదు, వారు ఎప్పుడు కూడా ఇమ్మోర్టల్గా ఉంటారు, అమరులుగా ఉంటారు. ప్రజల యొక్క కృతజ్ఞత అనే కన్నీళ్ళ యొక్క ప్రతి డ్రాప్లో కూడా వాళ్ళ కన్నీళ్ళు డ్రాప్ అవుతూ ఉంటే వాళ్ళ విశ్వాసం అనే ఆ లక్షణంలో కూడా వీరు ఉంటూ కనపడుతుంటారు. హౌ సచ్ పర్సన్స్ ఆర్ ఫ్రెయిల్ ఫిజిక్ ఫైండ్ ద ఇండిఫాటిగబుల్ ఎనర్జీ టు అకంప్లిష్ దేర్ హెర్క్యులియన్ టాస్క్స్ విల్ ఆల్వేస్ రిమైన్ ఏ మిస్టరీ. నిజంగా ఒక స్లెండర్గా ఉన్నటువంటి, ఫ్రెయిల్గా వీక్గా ఉన్నటువంటి ఫిజిక్ కలిగినటువంటి ఇలాంటి వ్యక్తి ఇండిఫాటిగబుల్ ఎనర్జీ, ఎక్కడ అలసిపోవటం ఎరిగినటువంటి ఎనర్జీ అనేది తన యొక్క హెర్క్యులియన్ టాస్క్, చాలా కష్టమైనటువంటి పనులను సాధించడంలో అంత ఎనర్జెటిక్గా ఎలా ఉంటారని చెప్పేసి ఒక మిస్టరీగానే మనం దాన్ని భావించాల్సి వస్తుంది. సో దిస్ ఇస్ ద ఎండ్ ఆఫ్ ది లెసన్ ఫ్లోరెన్స్ నైటింగేల్.